안녕하세요. 투더리TV의 달래입니다. 오늘은 달래 언박싱 리뷰 시간인데 사실은 영상을 한번 찍었어요. 저도 또 어리버리하게 마이크 온을 안 해가지고 오디오가 다 날라간 것 같아가지고 지금 다시 마이크 온을 부랴부랴 켜고 투더리님한테 또 욕 한번 먹을 각오하고 다시 찍고 있습니다. 안녕하세요. 투더리TV의 달래입니다. 달래의 언박싱 리뷰 시작하겠습니다. 오늘은 몰테일 다해줌 앱을 통해서 해외직구 아마존에서 구입한 물건을 여러분들에게 소개시켜 드리려고 이 자리에 섰습니다. 짠! 이제 그릴이에요. 네, 그릴이 길이가 여기는 42cm, 25cm 여기 나와요. 25cm 곱하기 42cm. 안녕하세요. 투더리TV의 달래입니다. 달 언니 시간 달래 언박싱 리뷰 시작하겠습니다. 오늘은 몰테일 다해줌이라는 앱을 안녕하세요. 안녕하세요. 투더리TV의 달래입니다. 달래의 언박싱 리뷰 시작하겠습니다. 오늘은 몰테일 다해줌 앱을 통해서 해외직구 아마존에서 구입한 물건이 있어서 소개시켜 드리려고 합니다. 물건 3가지를 사는데 첫 번째 물건은 그냥 별거 아니에요. 그냥 일상생활에서도 사용할 수 있고 캠핑장에서도 사용할 수 있는 다용도 쿨타월. 쿨타월인데 색깔은 알록달록한 이렇게 색깔 4가지가 이렇게 세트로 있고요. 이렇게 목에 살짝 거니까 살짝 시원한 느낌도 있고 재질이 느낌이 뭐 땀이나 물 같은 거 닿았을 때 금방 건조될 수 있는 듯한 그런 천 같아요. 약간 비쳐요. 약간 비치고 남자분들 땀 많으신 분들 뭐 런닝하실 때나 뭐 자전거 탈 때나 또 등산 같은 거 하실 때 이렇게 목에 걸고 땀 나면 이렇게 땀 한번 닦고 뭐 그게 또 금방 건조될 것 같은 그런 천이고요. 뭐 콧물 나고 뭐 침 흘리고 이렇게 닦으면 될 것 같고 간단하게 캠핑장 같은 데 가서 이렇게 걸어 놓고 손 같은 거나 뭐 얼굴 정도는 세안 정도는 이렇게 쉽게 할 수 있을 것 같아요. 금방 건조될 수 있다라는 거. 땀 잘 흡수해 줄 수 있는 그런 천 같습니다. 이렇게 색깔도 이렇게 눈에 띄게 알록달록한 게 있고, 이거 타월 하나당 이렇게 지퍼백 같은 게 있어요. 이렇게 지퍼백처럼 여기 안에 넣어서 보관해서 갖고 다니라고 하는 것 같고, 안에 딱 비너가 또 하나씩 이렇게 껴 있네요. 이게 있는 게 뭐 여기 고리에 걸어서 뭐 허리춤 같은 데다 이렇게 단다든가 뭐 캠핑장 위에 어떻게 고리에다 이렇게 걸어가지고 이렇게 하나씩 넣어서 보관하라고 하는 것 같아요. 그래서 이거는 뭐 다양하게 자기가 잘 활용하면 될 것 같고, 그래서 남자분들 또 투더리님한테 필요한 그런 거, 본인이 필요한 거, 이게 타월, 다용도 쿨타월 구입했습니다. 나는 핑크색 해야지. 네, 다용도 쿨타월. 이게 패킹이 되게 작잖아요. 하나 이렇게 갖고 다닐 때 주머니 같은 데서 넣을 수 있고, 또 등산 같은 데나 뭐 캠핑에서 설치할 때 이렇게 목에 걸고 땀날 때만 나가서 닦고 그러면 될 것 같네요. 이렇게 해서 구입을 했고, 그 다음 짠! 그림 보시면 아시겠죠? 저희 화롯대 하나 구입했습니다. 이 패킹 사이즈는 저희가 갖고 있는 다닥보다는 살짝 작아요. 살짝 미니하고 무게는 2.7kg 정도 됩니다. 2.7kg 정도 되고, 가방 보관할 수 있는 가방이 이렇게 있어요. 그래서 약간의 조립식은 아니고 약간 접이식 이게 있으니까 이렇게 꺼내서 다들 있으실 거야. 저희는 이제서야 이렇게 구입을 했네요. 카즈미 거 어쩌다가 우연치 않게 이렇게 완성될 수 있는 그런 거 있잖아요. 이렇게 딱딱하게 이렇게 각을 못 잡았었어. 근데 어쩌다가 막 움직이다 보면 어떻게 쫙 설치가 되곤 했는데, 그 카즈미 거 저렴하게 사가지고 잘 애용하고 있었는데, 이번에 저희도 이렇게 화롯대 하나 구입을 하고 싶어서 아마존에서 구입을 했습니다. 여기가 집어넣 여기
되어 있고요. 여기는 앞에 개폐문이죠. 닫고 열고 닫고 열고. 요거는 그거 같아요. 제 받침대 여기 홈이 있어요. 여기 홈에다가 이렇게 채우면 되고, 위에 이제 그릴판이라기보다도 이제 한때기 여기다가 이제 간단하게 여기다가 장작 피우고, 뭐 고구마라든가 뭐 옥수수라든가 가래떡이라든가 쥐포 오징어 같은 거 구워 먹으면 참 맛있겠다. 그런 거 살짝 구워서 먹을 수 있을 것 같아요. 그리고 사이즈는 20×20 정사각형 20×20이고요. 높이는 27cm 정도 돼요. 무게가 아까 2.7kg 정도 된다 그랬잖아요. 그냥 가벼워요. 두 손으로 들으면 뭐 거뜬하게 들을 수 있고, 또 패킹 사이즈도 이게 이제 접으면 작으니까 가지고 다니기에, 캠핑장 가지고 다니기에 뭐 부담 없는 크기죠. 가방 딱 사이즈로 이 정도 사이즈니까 딱 조금이에요. 이 정도 사이즈로. 그래서 하루 때 하나 구입했습니다. 저 혼자 만약에 여자 혼자 솔캠 가도 여기다가 충분히 장작불 피워서 불농도 하면서 다양하게, 여기 위에다가 또 다양하게 버너 약간 대용으로 사용할 수 있을 것 같아요. 네, 마지막으로 구입한 거는 캠핑 그릴, 말하자면 프라이팬 그릴판 하나 구입을 했어요. 그래서 몬스터 알루미늄 그 절단이 없어요. 그냥 하나로 원판으로 만든 것 같아요. 그리고 가벼워요. 가볍고 얇죠. 슬림하죠. 되게 얇아가지고 가지고 다니기에 그냥 별 부담은 없을 것 같아요. 이렇게 프라이팬처럼 뭐 두껍고 무겁고 그러지는 않아요. 근데 대신 이런데 이렇게 집게 같은 거라든가 아니면 이렇게 실리콘 잡는 거 같은 건 있어야 되겠죠. 집에서도 사용할 수 있을까, 가스레인지에서? 어쨌든 여기 코팅이 되어 있기 때문에 따로 시즈닝 같은 거 안 해도 되고, 여기 이제 기본 그림에 나와 있는 것처럼 이렇게 넓으니까 42cm, 25cm 이렇게 돼 있어요. 그러니까 넓으니까 뭐 계란 후라이, 계란 2개, 뭐 베이컨, 뭐 소시지, 뭐 빵, 여기는 뭐 토스트, 뭐 식빵 2쪽에 계란 후라이 2개 정도는 거뜬하게 올라갈 수 있을 것 같아요. 그리고 이렇게 또 하루 때 이렇게 장작불을 폈을 때 하루 때 위에다가 이렇게 얹어 놓으면 그 화기가 여기 딱 가운데만 올라갈 것 같아요. 그래서 여기다가 뭐 구워 먹고, 뭐 삼겹살이나 뭘 구워 먹었을 때 익은 거는 여기 양 사이드에 이렇게 여기다 밀어 넣으면 보온은 유지되지만 이렇게 잘 타지 않을 것 같은 그런 생각이 들어서 다음에 캠핑장 갔을 때는 이 하루 때도 불멍하면서 이용하고, 요거 알루미늄 그릴도 잘 이용할 수 있을 것 같아요. 짠. 이렇게 해서 자, 이렇게 해서 이달에 몰테일 다해줌 앱을 통해서 아마존에서 구입한 물건 3가지 그릴, 화롯대, 다용도 쿨타월까지 해가지고 3가지 저희가 이달에 구입한 겁니다. 여러분들도 해외 직구 앱 통해서 필요하신 물건 있으시면 가셔서 많이 검색하시고 뭐 가격 같은 거 비교하시고 하셔서 필요하신 거 잘 구입하셔서 다양하게 잘 활용하셨으면 좋겠습니다. 지금까지 몰테일 다해줌 앱을 통해서 해외 직구 아마존에서 구입한 물건 소개한 달래 언박싱 리뷰 시간이었습니다. 다른 시간 다음에 다시 만날게요. 안녕.